গিরকে শিলচর বেতার বারো দূরদর্শন কেন্দ্রর অনুমোদিত লোকসঙ্গীতর দোতারা যন্ত্রসঙ্গীত শিল্পীগো। বঙ্গীয় সঙ্গীত পরিষদেত্ত গিরকে লোকসঙ্গীতে সঙ্গীত বিভাগর সার্টিফিকেট প্রাপ্ত অসেগো। ভারত সরকারর যুব ও ক্রীড়া মন্ত্রণালয়ত্ত গিরকে যুব নেতা সম্মানে ভূষিত অসেগো। এসাদে আর আরতা অসংখ্য কৃতিকলা মাহি গিরকে অর্জন করে নেসেগা, যেতা বাখান করিল মাহি লমনার। স্থানাভাবর কারণে হাব্বিতা এপেইত উল্লেখ করানি সম্ভব নাইল। গিরকরাং এসাদে বহুমুখী প্রতিভার মিল্লেং পেয়ার, এতার কারণে গিরকরে এমারি IBBMA icon 2024 award এহান দেনা পারলাং কাজে আমি নিজেই গর্ব অনুভব করিয়ার। Team IBBMA। গিরিগিথানি, এবাকা চন্দ্রকান্তি সিংহ গিরকরে পইলাই ফুলর তুড়া আগলো অভ্যর্থনা জানাইতই আজিকার অনুষ্ঠানর ডাঙরিয়া প্রধান অতিথি গিরকে। এবাকা উত্তরীয়হান গারগত পিদা দিয়া বরণ করতই আজিকার অনুষ্ঠানর প্রধান অতিথি গিরকে। গিরিগিথানি, আমার বিষ্ণুপ্রিয়া মণিপুরী প্রথাহান ইলয়া এবাকা আজিকার যে গিরকগরে আমি সম্বর্ধনা দিয়ার ও গিরকগরে আমার কয়তাহান পিদা দিয়া অভ্যর্থনা জানানির কা আমি অনুরোধ করুরি আজিকার অনুষ্ঠানর বিশিষ্ট অতিথি শ্রীযুক্তা কুমকুম সিংহ গিথানকরে। শ্রীমতী কুমকুম সিংহ গিথানকে চন্দ্রকান্তি সিংহ গিরকরে কয়েকখান বরা দিয়া অভ্যর্থনা জানা দিল। এবাকা সম্মাননা স্মারকগ প্রদান করতই আজিকার অনুষ্ঠানর ডাঙরিয়া প্রধান অতিথি গিরকে। আরতাও জবর করে গিরিগিথানি। মনে অক এহান উৎসবহান বুলিয়া, এহান মিলন উৎসবহান, এহান আনন্দ উৎসবহান। উল্টা দে, উল্টা দে। এওয়ার্ড এহানর প্রাইজ মানি মানে পুরস্কার মূল্যহান 1500 ডলারর প্রতীকী চেক আহান আমি হস্তান্তর করলাম গিরিগিথানি। এবাকা চন্দ্রকান্তি গিরকরে বাখান চেহান দেনা অইতই। বাখান চেহান গিরকর আতে সমর্পণ করানির আগে পাকরিয়া হুনুয়ানি অইতই। ইন্দো বাংলা বিষ্ণুপ্রিয়া মণিপুরী এসোসিয়েশন বাখান চে। প্রতি শ্রী চন্দ্রকান্তি সিংহ, দুর্লভছড়া, আসাম। ডাঙরিয়া গিরক, বিষ্ণুপ্রিয়া মণিপুরী সঙ্গীতর মালেমে হাবিত্ত অবহেলিত অসেতা লোকসঙ্গীত। সঙ্গীতর এরে সল বারা এহান চাংখল করানিরকা গিরকে এলা লেংকরিয়া সুর দিয়া ও এলা উতা অডিও ভিজুয়াল মিডিয়ার মাধ্যমে সমাজর মানুরাং ফৌকরে দিয়া আমার লোকসঙ্গীতর প্রচার বারো প্রসারে যে ভূমিকাহান থয়া যিয়ারগা উহানরে আমি বাখান করিয়ার। নানান কুমেই হাঞ্জেয়া নুয়া তেঙ্কলর শৌরেলো এলা নাসা দিউয়া নুয়া শিল্পী নিকালানিতৌ গিরকে নিয়াম পারা অবদান থসি। ক্রীড়া সংগঠক আগো হিসাবে আমার শৌরেলো খেলার সিংনা হাঞ্জানি বারো আমার মাঙ যারগা খেলা উতা পুনরুজ্জীবিত করানির ক্ষেত্রতও গিরকর তেতনেই প্রয়াস দেহিয়ার। গিরকর এরে সামগ্রিক অবদান উহানরে সম্মান জানাইয়া গিরকরে IBBMA icon award 2024-এ ভূষিত করানি অইল।